ดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับผม มาครับผม มื้อนี้ได้ก้อยครับ ก้อย ก้อย นี่ครับ กินข้าวนำกันแซ่บๆ ครับผม ก้อย ก้อย คึดอยากครับผม มาพี่น้องมา แซ่บๆ นำกัน 60 บาทพี่น้อง ข้าวเหนียวสามห่อฮ้อนๆ เลยครับ มา มาครับผม แซ่บๆ นำกันครับ คำแรกพี่น้อง คำแรก มาพี่น้องมา บ่ได้กินโดนแล้วพี่น้อง แซ่บคือเก่า กินมื้อเดียวพี่น้อง คำใหญ่ๆ เลยครับ คึดอยากเนาะ เห็นว่ากินในคลิปมันจะแซ่บแฮง บ่ได้กินโดนละ แซ่บอยู่พี่น้องนะ คำใหญ่ๆ เลยครับ ข้าวเหนียวซื้อมาเผื่อไว้ซื่อดอกพี่น้อง กินบ่เบิดดอก อย่างหลายก็เบิดสองห่อครับ เห็นแต่เขาเจ้ากิน คึดอยากเลย ขมอำลำพอดีเลยพี่น้องเอ้ย นเดิกแหน่จักหน่อยพี่น้อง เขาเอิ้นก้อยเดิก มาโดนมากินก็แซ่บอยู่ตัวละ เบิดเท่านั้น ก้อยเดิก ก้อยเดิก เห็นแต่มันกินในคลิป โอ้ แต่แซ่บแฮง ลองมันก่อนนะ กินแต่มาม่าหลายบ่ไหวเด้เนาะครับเนาะ พริก พริก สองห่ออิ่มแล้วพี่น้องเอ้ย เฮ็ดคลิปอยู่ซั่นล่ะพี่น้อง บ่ได้เงินนำเพิ่นดอก แต่ก็อยากลงไปคู่มื้อคู่มื้อครับ บางเทื่อ AI เพิ่นเปลี่ยนใจ เบิดทั้งห้อง นึกว่าสิกินบ่เบิด คำสุดท้าย คำใหญ่ๆ ไปเลย คำสุดท้ายพี่น้อง เปิดกลางขนาด ผักก็ให้น้อยหน่อย าวบ่เบิดพี่น้อง ว่าก้อยเบิด เกลี้ยงเลย เอา คลิปนี้ก็ฝากไว้ส่ำนี้เด้อครับผม ขอบคุณหลายๆ ครับ เด้อครับผม ที่เข้ามาติดตามหนุ่มนาน้องนี่เด้อครับผม ก็สิเฮ็ดคลิปไปเรื่อยๆ ครับผม สวัสดีครับ